เชิญครับ เด็กตาดำๆ พอพูด ม.3 เรียนจบ กศน. มาจาก เขาประกาศน้องอุ๋งอิ๋งคุณ รถไม่ดีบอกกูว่า ก็ไม่ฟาดชีวิตมาแล้วมีความสวยกูบาดเนี่ย หวัดดีจ้าพี่น้อง เห็นลูกข่อยบ่ โอ้ย ถามหาหมากี่บาทเนี่ย อยู่ไสล่ะมึง กองก็ย้อยอยู่ชีวิตพี่แม่มอด มึงเอิ้นมอดมอดหวานเชี่ยวเด้อ โอ้ ลูกใส่ กูได้ปอบนี่ แม่ เออ อุ้ย ยันแล้วเนี่ย หวัดดีจ้า เขาเสยตุ๋ยหมาอยู่ หวัดดีตัวมารยาท ยืมเก้าอี้นะยาย ขึ้นมา เอาขึ้นเลย ขึ้นมองมีไฟช็อตตายอีกซะ แล้วมันคอยฮุบใจมันถูกคอยพี่น้องเอ้ย มันจะพัดท้องมันมานี่ ตอนข่อยท้องมันนั่น ผู้อื่นน่ะเพิ่นอยากกินส้มกินแซ่บในท้องอื่นน่ะ บัดข่อยนี่จังได๋ ท้องอีปอบนี่ยังอยากกินขี้อยู่เบิดมื้อ เพราะว่ามันออกมามันบ่ทวนกับหมู่นั่นดอก กินล้น ตอนนั้นมันแซ่บขี้แซ่บคือหยังนี่ เออ แต่ เอ้า หมอลำคืออยู่พี้ หมู่เจ้าคือปูสาดเลยไปพุ้นบาดน่ะ ไปล่ะ โอ้ย กูก็มาเอิ้นมาอ้อหลายแต่แม่นเห็นหมอลำอยู่ติละอ้าว กูบ่ได้ปวดเอ็นข้อเมื่อคืน ไอ้หยังก็พ่อ สาวแหล่ สาวแหล่ ข่อยก็แหล่คือกันเด้นี่ก็ได้ เพราะว่าเฒ่าแหล่ โอ้ย เห็นว่าจังสิขายที่ได้ กูได้เอาเงินมาให้ ว่าตรงนี้บ่เจ้าของที่นาราชาที่ดิน พี่น้องข้างบ่ละเอิญเนี่ย โอ้ เพิ่นขายที่ดินบ่ เออ เจ้าซัก เจ้าซัก ขายที่นอน โอ้ เจ้าของที่นอนนี่ เจ้าของที่นอนเป็นแขก เป็นหยังก่อน ของเสียดำรัสนี่บ่ แม่นบ่ เออ อู้ งานใหญ่ตัวนี้เนาะ เอาบ่ใหญ่สิไปไส งานเบิดอำเภอโขงเขตนี่ได้นี่ งานนี่บ่มีห้องน้ำเสียใจเด้อ บ่มีจะได้พันไร่พุ่นน่ะ โอ้ย งานนี่อย่าลืมเด้อ ลืมหยัง บ่มีห้องน้ำ แต่ว่าเจ้าของที่ไฮ่ที่นาหม่องนี่ ได้หยัง ได้กำไร ได้กำไรจังได๋ โอ้ย เขางามตัวปีหน้า อันเพิ่นย่างจะคัดแท้เนี่ย เพิ่นไปคัดน้ำอยู่เฮ็ดจังได๋ บ่แม่น เพิ่นจ้องทางไปแต่ย่างออกไปฟังทางพี้ อ๋อ ว่ามันย่างเลาะน้ำหน้าซะนี่ ย่าง อ่ะ ย่างต่อแถวกันไป อุ้ย เฮ็ดดนตรีใส่ให้พ่อมาย่างเอาไปเลย ย่างไปย่างมาไปเลย เอา ถ้าได้เฮ็ดหยังอยู่ มาสวยแท้ คนอื่นเขามานั่งแต่นี่เขาแม่นี่ มาเฮ็ดเวียกหยังอยู่นี่ เอาไปจมให้เพิ่น ไปว่าเพิ่น อย่าไปว่าเพิ่น เพิ่นมาแต่ทางไกลก็มี เออ มาน่ะ หาทางเจ้าของมาพ้อเด้อ ใช่ล่ะ พวกกูใช้แต่ถูก ใช่ เห็นสติมันดิ เอาตามธรรมดาอยู่นี่ คนหลายหลาย คนหลายตัว คนหลายนี่ก็คนหลายคือกันอยู่บ้านไผ่ ว่าให้หลายจังได๋ งานฟรีแม่นี่แม่ นี่นั่นล่ะ แต่ว่าฟรีก็แล้วแต่เพิ่นสิหยอดใส่ดอก 5 บาท 10 บาท 20 บาทก็หยอดลงไป เออ เก็บอันละ 150 บางทีก็แม่นสิมีผู้มาซะหรอ เป็นงานต้อนรับผ้าป่า แล้วเพิ่นก็บ่ได้ไปเอาเงินจากผ้าป่ามาจ้างหมอลำ แม่น เพิ่นจ้างส่วนตัวเพิ่นเด้นี่ นั่นน่ะ จ้างให้พี่น้องเลย เอาส่วนๆ ให้เจ้าภาพเพิ่นแน่ ปรบมือให้พี่ดำรัสด้วยนะครับ ปกติเพิ่นขึ้นมาเปิดงานเพิ่นสิจูดพลุ จ้า แต่ว่ามื้อนี้เป็นหยังเพิ่นบ่จูดพลุ เพิ่นอาจจะเตรียมงานบ่ทัน จ้า ทันอยู่ แต่ว่ามันเป็นลัทธิของแต่ละชุมชน จ้า เออ แต่ว่าอยู่บ้านไผ่เมื่อคืนเห็นบ่ พลุงามงาม เออ มื้อวานนี่เนาะ เออ จูดตุ้มตุ้มตุ้มอยู่น่ะ เออ แต่ว่าทางนี้เอิ้นพลุบ่พี่น้อง เออ สารคามก็เอิ้นพลุมันล่ะ มันเปิดงาน แม่เอิ้นพลุบ่ ตอนเขาจูด พลุคือกัน แต่ว่าบ้านไผ่เมื่อคืนเพิ่นคือบ่เอิ้นพลุบุ เอ้า เพิ่นบ่เอิ้นพลุ เพิ่นเอิ้นหยัง ข่อยบ่ทันได้แต่งตัวดอก ข่อยหิวข้าว ข่อยไปซื้อของอยู่ร้านค้าจั่งซั้นล่ะ จ้ะ แม่ใหญ่นั่นยืนอยู่ข้างๆ เขาจูดพลุพอดี จูดเพิ่นว่าไงบัดนี้ พอแต่จูดตุ้ม อุ้ย หนีหล่น เอา กูยืนอยู่หั่น กูก็เคลียร์หาซอยแล้วแล้วอะ หาหยัง หาหนีเพิ่น เฮ้ย โอ้ย มันกระจกตื่นหมดเนาะ อุ้ย สาธุมิ เกลียดไข่ขวยมดแดงใช่ไหม เฮ้ย บ่แม่นเกลียดขี้ดินใส่อบรมเลยทีบาดนี้ แต่ผู้ อันจังซี่เด้อพี่น้อง งานใหญ่อยู่ดีเด้ งานใหญ่กว่า สส กลับมา โอ้ สวัสดีครับท่าน สส สวัสดีค่ะ ท่าน สังกะสีนั่นเอง บาปตายเลยแม่อีปอบอีตัวให้แม่มึงไหวสังกะสีบาด โอ้ย แต่ สส กับสังกะสีอย่างเงี้ย โอ้ย แต่ไปตัวที่ตัวแดน หวยใกล้สิออกแล้วพี่น้อง แน่ อย่าไปเว้าถึง อย่าไปพาพี่น้องงมงายขนาดนั้น บ่ได้งมงาย กำลังสิบอกพี่น้องว่า อันซื้อหวยซื้อเบอร์นั่นเผ่าๆ กันนะเด้อ เออ อย่าซื้อหลาย เออ ถึงงวดมาแล้ว ค่าเลขเด้อ ค่าเลขเด้อ เฮ้ย มาคือเว้าคือแต่บู เห็นไหม ไอ้กูนี่ล่ะคนนึงอ่ะ เบิดเฮียนเบิดซ่านไปนอนเลขนี่ล่ะ ใช่ แต่ถ้าพี่น้องเอ้ย คันซื้อก็ซื้อพอหอมปากหอมคอ แน่ ยังไปแนะเพิ่นอีกอยู่ วางเล่นข่อยมา ข่อยไปอาบน้ำอยู่วัดข้างใน อยู่วัดพระสงฆ์พระราม เอาวัดอยู่ข้างไหน เอาวัด โอ้ย วัดอยู่ในหมู่บ้าน กูจะสี่ถึงตั้งอยู่ กูสี่ข้างใน กูไปเข้าห้องน้ำ ที่แรกกูไปอยู่ เออ เข้าห้องน้ำ กูก็ว่าบ่มีคนนอนในวัดเนาะ เออ ปวดท้องแห้งๆ เนี่ยเข้าวัด เออ อุ้มพ่อไปที่แหละ เออ จมเจ้าของพร้อม จมไป เลย มันเฮ็ดมาหาแม่มึงบ่หูขี้นี่กูว่า มันปวดแห้งเนาะ ไปฮอดห้องน้ำบ่ว่างพี่น้อง โอ้ คนแน่น แน่นแล้วก็อดบ่ไหวก็เคาะประตูตัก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  เฝ้าออกมา เลย ข้างในมันตะโกนออกมาดิ มันวางไหนวะนี่ เออ คนมี คนมี มันว่า เอากูสูนหลายกูก็ให้ขึ้นแล้ว ให้ว่าจะได้ เอาละคนจนขี้บ่ได้ติปอบเพิ่น เฮ้ย มันคนละความหมายหากว่า มันสิได้ฆ่ากันย้อนผิดความหมายนี่เพิ่นว่าข้างในมีคนอยู่อย่าเฝ้าเคาะ นี่ เออ เอาหลังจากนั้นออกจากห้องน้ำมา พ่อพระอาจารย์อยู่หั่น โอ้ พ่อพระอาจารย์อยู่หั่นเลย แม่น จ้ะ เพิ่นเอิ้นเขาไปหา บัดนี้พอสิมาเพิ่นก็เลยให้พร เพิ่นให้พร เอาเพิ่นคือให้พร เอาที่แรกเพิ่นสิให้มีทิน มีทินหมด เพิ่นเลยให้พร มันคิดละ เออ แต่ว่างวดนี้กูว่าแม่นคักๆ ว่ะ แบบใด เอาตอนนั่งลงเพิ่นตายสิล่ะ เอาหูมา เพิ่นมาสามมา โอ้ เพิ่นใบ้บ่เฮ้ย ตัว เฮ้ย เพิ่นใบ้ตัว เพิ่นว่าจังใด ปริศนาธรรม เพิ่นว่าจังใดบ่ เพิ่นว่า นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สองหูเฮาเด้เฮ้ย โอ้ สาม ได้สามเลย สาม บาดนี้จักกูจะเอาตัวใดใส่ในตอนกูสิออกมาจากเหล้าน่ะ สามตัวเดียวโคโล เออ ก็เลยไปเห็นโถน้ำชา กูก็เลยไปรินถวายเพิ่นดอก เออ กำลังรินอยู่หั่นเพิ่นท้วงเด้บาด เพิ่นท้วงว่าไงบัดนี้ โยม ระวังหก 36 36 เต็มๆ เลย แต่ว่าบ่เป็นตาซื้อดอกพี่น้องเอ้ย ซื้อได้ก็บ่ถืกเด้อ แม่น อย่าไปหาซื้อ อย่าไปหาเชื่อครับ เพราะว่ากองสลากน่ะเพิ่นเตือนทุกงวดทุกงวด แต่ว่าพี่น้องบ่พากันจำใจความฟังเบิ่งคักๆ เพิ่นเตือนจะได้ เพิ่นคือว่าสลากกินแบ่งรัฐบาลนั้นไม่โชคหนุนบุญช่วยอาจรวยล้น เพิ่นว่า แม่นอยู่ เพิ่นปลอบใจอ่ะ เออ แต่ว่าหม่องมันอยู่หม่องนี้เด้บัด อยู่หม่องใด เพราะรางวัลที่หนึ่งสิออกในเพิ่นประกาศในคณะกรรมการ ประกาศว่า ขณะนี้ประธานกรรมการได้ทำการเสี่ยงลูกบอลหมดทั้งหกหลัก เขาเสี่ยงไว้เบิดแล้วพี่น้องเอ้ย ก็เลยบ่พากันถืก เขาเสี่ยงทาย เสี่ยงทาย แต่ว่าพระอาจารย์นำวัดโสภณาเนี่ยซาลือฮอดศรีปัสสาหาบาลือได้ยาวไปฮอดโกสุมบ้านเฮาพุ้นเด้ แม่นคักในการดูหมอดูหมอนี่เอ้ย เอาแม่นจังได๋ เบิ่งลายมือกูอยู่ ฮะ เบิ่งลายมือกู โอ้ย ลายมือข้างนี่สิแม่นลายมือแบบใส่คักๆ เด้เนี่ย นั่น เห็นบ่ ตั้งแต่ยังเวิร์กยังแม่น ได้อีกบ่ นี่บ่แม่นจังได๋เนาะ ป๊าด ลายมือจังได๋มาแตกลายง่ายปาน อุ้ย ปานกกหมากเก่าแท้บัดนี้ ลายมือจังซี่นี่ มือจับหัวแมคโครมาได้นี่ เออ เออ เราเว้าจังซี่ล่ะหลวงพ่อ ระวังได๋ โยมนี่ นิ้วมือนี่นิ้วก้อยน้อยกว่านิ้วโป้เด้นี่ว่า อุ้ย คิ้วคักว่ะ บ้านตาเห็นเลย บาดนี้เราก็เลยว่า โยมมอดนี่สิมีโชคเด้อ ให้ซื้อลอตเตอรี่ไว้นำแน่ เสี่ยงดวงไว้นำแน่ หาถืกรางวัลที่หนึ่ง สิถืกรางวัลที่หนึ่ง เออ เพิ่นว่าอีกจักงวดเด้ เพิ่นว่าชาติหน้าว่าซั่น ว่าสิยืมจัก 2,000 อยู่ สิไปยืมมาหยัง ยืมแล้วบ่ได้ไปพาไปยืมชาติหน้าพุ้นติ มึงมาเบิ่งนี่ เอาเงิน 40 บาทมาตัวใดบาท แน่ เงินกูอีพ่อ ไอ้ มึงเบิ่งร้านค้าด้วย อิหยัง ยิ้มย้อยๆ เนาะเพิ่นเนาะ ขายของดีอะ คนหลายอะ ไอ้บ่ได้ขายเด้อค่ะ เอาคือว่าจั่งซั้น พูน ซุมอยู่ตางนอกให้หน้าบูดคือหีหมาเฒ่านี่ เอาสิมาหน้าบูดจั่งใด๋ คนหลายปานนี้ก็ขายของดี หลายเป็นหยัง หลายแต่คนบ่ซื้อกินเพิ่นว่า มื้อนี้ย่านของบ่ขาดอยู่ ย่านของบ่หมดอยู่ คันขายของบ่ดีคือบ่ปรึกษายายหมอด มันมีของดีติเลย โอ้ย มันมีสูตรต่อการค้าขาย เอาบอกสูตรมันไปยะอับเฮ้ย ติดทุกร้านเลย ให้เหมือนกันหมดทุกร้านเลย ติดป้ายอะ ขึ้นป้ายเลย เออ เอาจำไว้เลย เออ ขึ้นป้ายนำกันยายหมอด ขึ้นมาจั่งใด๋ยายหมอดบอกเพิ่นไป ขึ้นมาโรงทาน โอ้ย คันบ่หมดเดี๋ยวนี้เตะปากอีหมอดโลด กูนี่ล่ะผู้หนึ่งเข้าแถวก่อนหมู่ ไปไล่เอาใส่ละเงินบาท โอ้ย จักแล้ว จักแล้วเนี่ย เขาหยุด นะ ข่อยว่าสิมาจ้างหมอลำเล่น จ้างหมอลำคณะไหน นี่แหละสาวน้อยเพชรบ้านแพง ได้มื้อไป ก็ได้อีหล่า มึงเอามื้อใดก็ ได้เดือนไหนล่ะ เอามื้อแม่ข่อยใจขาดนี่แล้ว เอา อยากให้กูตายคักแล้วอีกบ่ อยากให้ตายจะได้ช่วยเจ้าจะตายปุ๊บก็ได้ประกันโลดเด้อเรา ไปเฮ็ดงานกรุงเทพฯ กรุงไทยแทนที่จะเอาเงินมาให้พ่อให้แม่ เออ มาเออนี่กูว่ามันขอกูอีก กูได้ขายเขาให้มันอีกได้ครับ กลับกรุงเทพฯ อ่ะ เพราะว่า ย่ามมาวาสนาใหญ่แต่ละวันนี้ เออย่ามมาวาสนาใหญ่ เส้นว่าบ้าน บัดย่ามสิกลับแม่ไห้ว่าซั่น ไห้คือนำลูกตัว ไปลักขายเขาบ่มีเงินค่ารถ เอานี่มันบ่มีหรอก บ่มีหรอก มันร่ำรวย มัน เอามื้อใดดีเฮา เอาเดือนไหน เอาเดือนไหน เอา เอาเดือนดับ บ่แม่น ข่อยบ่ได้ว่าค้างคืนหรือค้างแรม ข่อยว่าในเดือนมกรา กุมภา มีนา เมษานี่แหม เอาเดือนไหนก็ซ่างมา แต่จะเป็นวัยรุ่นหนุ่มๆ ออก เอา เอาสาวน้อยเพชรบ้านแพง สาวน้อยเพชรบ้านแพงปีหน้านี่เต็มแล้วครับ งาน 200 กว่างานแล้ว เดี๋ยว เดี๋ยว มันบ่ทันได้รถแต่บัดอะ จักสิเฝ้าไปหยังดอกเว้ย ฟังหน้าฟังหลังแน่ สาวน้อยเพชรบ้านแพงครับ โดยบอสโจนี่เฮ็ดอีกวงหนึ่งครับ นี่ เดี๋ยวนี้มหาสารคามสิมีลำเพลินเกิดขึ้นอีกวงหนึ่งเลย ชื่อวงว่า สาวน้อยลำเพลินโชว์ วงยิ่งใหญ่อลังการเข้าไปในการบริหารของบอสโจ นี่ เวทีเครื่องเสียงนี่คือกันเบิดครับ ซ้ำกันนี่ แม่น ตอนนี้พี่น้องทั้งสารคามเด้อ ทั้งบลบือ แล้วก็พี่น้องที่เบิ่งทางไลฟ์อยู่ในขณะนี้ พี่น้องทางนาเชือก ลูกหลานผู้ใดสนใจอยากสิร่วมเดินทางกับศิลปินสาวน้อยเพชรบ้านแพงภายใต้สังกัดของบอสโจและสาวน้อยเพชรบ้านแพงที่วงสอง มาสมัครได้แต่วันนี้เปิดวงวันที่ 31 สิงหา เอามาสมัครได้ไหม สมัครได้เลย แล้วการรับตั้งแต่อายุ 16 ปี อยากคุย นี่ของเขาแล้วเนี่ย มาเนี่ย มาแต่โสภาราเองเลยนี่ ก็ใจเขาสิ มาได้อายุ 16 ปีของเรามาสิมาลูกมา มาลูกมา 16 ปี โอ้ คือสิรอเหลาดีเว้ย ลูกชายผู้ใดน้อ เดี๋ยวเขาทำหน้าที่เลยเว้ย โอ้ย แม่นบ่ โอ้ย วัดโสภารามันเหมือนคนผู้ดีซ้ำนี่ตีเจ้าใด คือว่าอายุ 16 ปี ซื้อโตกลับ ซื้อโตกลับ หน้าเจ้าได้จะมาโทรครับเจ้าบ่เนาะ อันชุดนี่คือสิบ่ได้ซักจักเทื่อดอกเนาะ ย้อนงานหลายเนาะ เบิ่งทรง เอาคือฮู้จักครับ ก็เบิ่งชุดมันเปียง จักว่าสีหยังเป็นสีหยังอยู่กูว่า สุดเปรี้ยว สีเปรี้ยวติ กลิ่นมัน คันกลิ่นมันเปรี้ยวนั่น น้ำยาปรับผ้านุ่มไฟลายนั่น บ่มีเวลา คันบ่มีเวลา ครับ จุ่มปั๊บแล้วก็แล้วเด้ล่ะ เขาบอก เออ มื้ออื่นสิเฮ็ดดอก สิยากหยัง ถ้าเป็นผื่นคันไข้ขึ้นมากันนั่น อิงอ่อน สบู่สมุนไพรแท้นั่น คักดีเลยว่ะ นั่นแล้วใส่ได้อิงอ่อนนั่น เออ อย่ามา 16 ปี ถอนกัน 16 ปี ซ้ำนี่ 20 ปี สิบ่ได้แจกข้าวหาสามเที่ยง 16 61 โอ้ กลับเอา แค้น เอิ้นมาหยังแค้น ก็แล้วมันบ่ดอก เอามาลำใส่ มาลำใส่กันไหนก็มาลำใส่ไม้ดิ เอาลำใส่ไม้ยวงใส่แคน โอ้โห นายปอซีฟังลำอยู่ครับ แล้วสมมุติว่าข้านี่ ได้นำเสือว่าขุนแผน ปวดแต่ลำขึ้นจะได้จะมาเสกกินหัวใจสวดๆ จังหวะนี้พี่น้อง โอ้ย เป็นคนลำเพื่อนเนาะ ก่อนใช้ก่อนเราก่อนแล้วมั้ง นั่น แผน เสียงมันดีอยู่แต่อย่าเบิ่งหน้ามัน พ่อแม่เอ้ย นั่น เดี๋ยวนี้แสนเสียใจข่าวว่าเมียไปมีชู้ โอ้ บักอันนี้เป็นลูกกำพร้าอีหลีว่ะ คือฮู้จักว่าเราเป็นกำพร้าครับ มันก็เดินหาพ่อแม่ไม่นั่นดิ เอิ้นหาตาเหิง ว่าฟังสิพ่อแม่เอ้ยลูกหลาน วันทองเอ้ย กูสิโบยเพ่มาก ชีวามึงจะต้องหมุน สั่งมาสูนแทบมื้อนี้ ชีวาเจ้าสิบ่ยัง โอ้ยน้อง โอ้ยน้อง คันอยากนอนก็คือจะบ่นอนก่อน มันแล่นออกมาเฮ็ดหยังเดี๋ยวนี้ บัดสิลงจะได้จังว่า อ๋อ สังวาสลำเพลิน สังวาสลำเพลิน ตีเก่งๆ นี่ ตีเป็นเว้ย สมมุติเราไปตามข้อลือ โอ้ เสียงหล่อ เขามาถึงมีนามเรียกว่าขุนแผน ฮะ ห้วยแขน เอ๊ะ อีปอบพวกนี้ก็คิดหยังอยู่ในสมองนั่น เขาชื่อขุนแผน นั่นแหละ เดี๋ยวนี้สิบบ้านซาห้าบ้านลือเขาก็บอกว่าเมียเขามีชู้ใหม่ มีฮอดด่า เมียไปลักเล่นชู้ เขานั่นน่ะบ่ยอม ผัวไปลบเมียเล่นชู้ อีวันทองนี่หาย มันชั่วตัวอีวันทองนี่ โอ้ ชั่วจับจิตจับใจอีหลีเด้ ในที่สุดมึงก็มาอีออกับบักขุนช้าง ไปหาลักลอบเล่นชู้กับบักขุนช้าง ฆ่าแม่มันตาย หนีเที่ยวเลยแม่กูคัก มันตีกูมันไม่ไหว จะได้ มันเจ็บใจมาก โอ้โห เดี๋ยว เราเพิ่งฮ้องตายยังกระรอดแต่ด้วยเนี่ย ข่อยตายแล้วพ่อ ตายจะได้ด่ากูไม่ต้องออกจากฝักเพื่อนแหม อาติ เว้ยเว้ย ว่าเป็นข้อขาดเพราะเนี่ยเราพี่สันดอก อีวันทอง ผัวนี่ไปซ้ำนี่ผัวกลับมามึงสั่งตัวหนีไปลักเล่นชู้ อย่าลูกอย่า อย่าเอานิสัยแม่ไปใส่ กูสิเจอเทควันโดกูเด้ เพราะมันท้องหยังอยู่นี่ เออ ก็ซ้ำนี่ก็คือส่งโผดส่งโผด เขาส่งโผดส่งโผดจังไหน กูบ่เป็นมันท้อง กูเป็นมันท้อง ใช่แล้วสิ เออ แล้วมึงรู้จักกูดีบ่บ้านนี่ บ่ดี โอ้ กูนี่ของจริง กูนี่ของแท้ กูจีแท้ กูจีแท้ ขอ 200 พอได้ซื้อเหล้าแก่ กูสิปากแปบลงนี่มันสิมนเลยเนี่ย ของมันนอนอยู่นี่เด้ สิมาของแท้แม่งยังอยู่นี่บอกห้านี่ เข้าใจอิหยังผิดวะ ตั้งแต่ผันน้ำกระท่อมถือกฎหมายมันมึงเฮ็ดไปทั่วเด้อ ฮะ พวกนี้กินน้ำกระท่อมมันเป็นบ้าสิ ยาบ้าเป็นภัยต่อชีวิต เป็นพิษต่อสังคม โอ้ย อีพ่ออีแม่บอกเด้อ ลูกหลานกินน้ำกระท่อมมันบ่ดีแล้ว มันสิเป็นคือหมอนี่เด้ กินแล้วไง กินหยังล่ะบัดนี้ น้ำเถียงนา กูสุด ตาย โอ้ย ลูกกูนี่แตกหมาได้ออกไปกูนี่ มึงไม่บ่อยเอาของ กูบ่แม่นวันทอง กูเฒ่าแล้ว เฒ่าแล้ว เฒ่าอีหลี มึงว่ากูเพีย กูเฒ่าอีหลี ยางจงงอม เราอีวันทองกูได้บัดเนี่ย โอ้ย จะเป็นโผล่โลเปเรียนเนาะ เจ้าเนี่ยเป็นผู้แรกที่ออกมาผสมข่อยน้องไว้ สาวน้อยลำเพลินโชว์ วัย 16 ปี แต่ออกมาข่อยก็อยากอายว่าแห้งแล้ว ฉากต่อไปเขาขึ้น เจ้าจังนำมาขาเขา อีวันทองบ่ให้มากดิ เออ โอ้ย ขอโทษหลายๆ ครับ โอ้ย แล้วเบิ่งขาทางเขาพันยังหลุดไปก็ว่าแม่น้ำ เป็นไง ห้องน้ำมีสองห้องหนึ่ง ไม่ว่าอาบซ้ำ บอกเลย ห้องน้ำมีสองห้อง เป็นไง กูไปเข้าห้องนึง ระบบสัมผัสกูน่ะ อันนั้นแม่นบ่เนี่ย ว่า 16 ปี ตัวกูอีกแล้ว เอามา มา มาลูก มา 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 เอาไปอีกหน่อย มาเบิ่ง มึงหุบปากอีเฒ่า กระเบื้องปากเลยลูก มาให้กูจูบจุ๊บจักบาด มึงมีใส่น้ำเขาว่ากูถามดูบักเนาะ นี่แหละเนาะ เอ้ย หุบปาก เอากูหุบแล้วไป เออ มึงสิเล่นอะไรมึงเล่นไป เออ มึงบอก แม่มึงสองผัวไงติ กูไม่บอกบอกอย่างนี้ เฮ้ย มึงฮู้บ่ว่ากูเป็นไผ โอ้ จากน้ำแม่มึงติ มึงยังมาจากเจ้าของ แล้วมึงฮู้จักบ่ว่าไผเป็นกู แม่ ใจเย็นๆ มี กูก็ออกหัวอย่างเดียว แม่กูยาวอดเด้อ เปี้ยงเลยบัดนี้ เฮ้ย แถวโลนมอเท้า เฮ้ย มึงรู้จักบ่ว่ากูเป็นไผ บ่รู้ กูนี่แหละเป็นมหาโจร กูฆ่ามาแล้ว 999 ศพ มึงนี่แหละศพที่พัน กูศพที่พัน แม่น อย่าว่าใส่ตังออก มึงมาเด้อ มึงอย่าไปเอานิสัยจริงออกมาเล่นนานก่อน สองกล้วยไม้สิบโกสุม การแสดงกับการแสดง บางอันนี้ก็เฮ็ดให้มันคือโจรนะ เฮ้ย เออ มึงเอาดาบกูขึ้นมาก่อน ว่ากูจะฆ่ามึง มึงเอาโคยมึงมา เอ๊ะ เอาข้อมึงมา โอ้ หมอนี่แน่เลยเนี่ย บอกไปจริงๆ มึงซื้อมาจะได้ มึงบอกเขาไปดิ สี่องค์ปริมาณ มาสุด โอ้ มึงก็ดี มึงมีศีลมาอีก ศูนย์ ถ้าออกมาที่แรกแล้ว เฮ้ย มึงเอานิ้วมึงมา เดี๋ยวนะ โอ้ย เอาแบบห่าวๆ เลยนะ พี่น้องตาเต้นอยู่บ่ได้เต้นนี่แม่ เอาห่าวๆ เออ มีเพลง มี เออ ห่าวๆ สิ โลดเลย จะมาพ่อทำไหนดีกว่า จะมาสอนเสียงดัง มันหยังอีกไป มันนี่ก็ดังนะ เออ ก็ดังตัวมันคือตั้งสันนั่น เออ มันเจ็บตัวนี่ มึงจำ เออ ตีท่าไหนพอ มึง ตีท่า ตีท่าไหน ว่าให้มันนั่นน่ะมัน ว่า เออ ตีไหม ตีสิ เออ อันนี้เจ็บ ไม่เจ็บแต่ดัง เออ แล้วคันแม่นท่านี้ได้บัด เอ้ย อันนี้เรียกนะ อันนี้เรียก พี่ขยับไปยังโผล่โลเพเลยมาเนี่ยก็ได้ มึงเล่นนี่ยังอีกปะเนี่ย เอา เองแหละ มึงเป็นลูกไพ่เหรอ ว่าแม่นมึงมาแต่หน้าดูนดีบอก เพราะอะไร หนูอยู่โกสุม อยู่โกสุมเนี่ย ไทบ้านใด หนูไทบ้านแพง โอ้ จะมาบ้านแพงก่อน บ่มีผู้ให้ตัวนี้หรอกคน รับได้ยังบ่เนี่ย เอา เขาว่าเหมือนนั้น รับงานงานสิปิงแล้ว ผู้ใดไปบอกมึงไปหากินเปียก ตัวนี้เป็นตัวไหนล่ะ หนูเป็นอีดอกคอม ลูกไพ่ ได้ ห่วย คืออีเลยเนาะ แต่เจ้า แล้วนี่ เจ้าไปบอกเขานั่นอย่างนี้เลย ไป เอาอย่างนี้เลย โอ้ย มึงอย่ามาเกิดเป็นลูกกูนะ กูหาข้อถิ่นได้หน่อยๆ นี่ดีกว่า เอารับกินบ่าว เอาข้าวมาสอบเสร็จ มันบ่กินหลายเลย มันกินข้าวมื้อละจาน เอาผู้ใดป้นพามาก โอ้ย คือว่าถ้าเด็กแต่ขาดอยู่ เร่มาเอาจนได้ออกจากอาราม เพื่อตามหาคนหักแม่ลาวดีนะ เป็นคนผู้ขาด ใจพี่ยังแข็งหน่อยนะ น้ำทุกเช้าคำ ปฏิบัติทั้งคำแล้วก็บ้านอยู่ใด เพราะใจอ้ายหวงแต่นาง โอ้ย เอาไปรับบาตรเถอะนี่ เพิ่นสิใส่บาตรน่ะ เพิ่นสิใส่บาตร เขามากินมาทานนำ บาตรนั่นน่ะ เพิ่นจะใส่บาตร บาตรแต่ละไม่ใหญ่ ที่เขาใส่ได้เป็น 300,000 เลยนี่ เฮ้ย ใส่บาตรเด้อ เอาอายุ วรรณัง สุขัง พลัง ขอบคุณ ขอบคุณแม่สอทอนะครับ แม่ประภาดา ขอบคุณนะครับ ขอบคุณแม่สอทอ อะไรผู้ใดไปสุข ไว้ ลูกชายแล้วเนาะ เอาแน่ แจกใบร้อยขึ้นแน่สั่งนี่แต่ใบเขียว ขอบคุณคุณแม่ประภาดา คุณแม่บุภานะครับ คุณหญิงเดินทางมาจากท่านโฆษกวิสัย ขอบพระคุณผู้มากินมาทานนำนะ โอ้ย อีนี่บ่ล่ะ ไม่อย่างนี้บ่ล่ะ อีลาวดี เออ มึงบ่น่าเป็นคนสอนรำสอนปลอมเลย เดี๋ยวอีดัง อย่านะ จะต่อสู้ เดี๋ยวนักมวยเก่าได้นี่ ออกมามีแต่ไหน ไอ้ผู้เล่นมาได้ล่ะ มีแต่นากระดา เจ้าของบ่ฟังหยัง ขุนศอกได้นี่ ไม่ ก็เป็นนางเอก ผมลีลาวดีได้นี่ มึงเป็นไผ เจ้าภาพ ฮะ ก็แต่งตัวแกสดสวยงดงาม เจ้าภาพ มันมีเงินจ่ายหมอลำก่อน เฮ้ย ปีบหลังเอาจักบาท โอ้โห มึงแต่งตัวไม่สมมติเพิ่นร่นเหรอแม่มื้อนี้ บ่ร่นเหรอเนาะ อย่าฟ้าว อย่าฟ้าว เจ้ารับแน่ยังก่อน รับเรียนเรียกว่า ก็สิเข้าไปหยัง โอ้ย นี่แม่มันล่ะ แม่ อย่าสมาเล่มาขอเบิ่งจังหนึ่งคือจังกูถือกระบองออกก่อนพัดถังซ้ำจังนี่แหละ ผู้ใด เอาลิง กูบอกนี่ก็ไปหาว่าแต่เล่า ไปอยู่เชียงอีสานก็ว่ากันว่าลิงจะเหง้าไปเบิด เอาลองคือลิงแหม มันมาอยู่สาวหน่อยก็ว่าลิงลิงลิงให้เกียรติเราเนี่ย บอกมาเนี่ยมาบอกมาเด้อ เออ พอคักๆ เด้นี่ บ่เป็นตาว่าแล้วนี่ เออ ให้ว่าจังได๋ก็บ่ให้ว่าลิงเอา ซามันเถอะ อย่าไปซามันว่ะ เฒ่าอันนี้ก็คืออีหลีเว้ย เนี่ย ว่าสิให้กำลังใจเรา คือเคยเห็นอยู่เสียงอีสาน สิจื่อกันว่าได้บ่ ให้อยู่นำเด้อพ่อเด้อ เออ สวัสดีพ่อ บ่เป็นหยัง บ่ เป็นหยัง อยู่บ้านก็บ่เฮ็ด หยังดอก อยู่นี่คันสมคือเก่าเด้อ โอ้ย น้ำลายเต็มหน้ากูบัด บ่เป็นหยังไงหมู่เฮาดอก คันสมงัว เจ้าของสมงัว สมงัว เอาคันสมไปเดี๋ยวนี้ บ่ทันเช้าแล้ว ไปซิมเบิ่งละแซ่บๆ เดี๋ยวลองไปอยากคัน แล้วก็เป็นคนลองสูตรอีกต่างหากเด้ แม่น คันสมงัว สมหมู สมควายก็เฮ็ดแล้ว เดี๋ยวนี้เหลืออยู่อย่างหนึ่ง กูอยากลองคันมึงนั่น แม่นหยังล่ะ กูอยากคันสมลิงแม่ เอ๊ะ คันหลายๆ เด้อ เป็นหยัง กูสิไปให้พ่อมึงนำ เอาข้าสั้นก็สิคันจักสองตาพุ่นแหละยายแหลม ไปหยังหลายแท้ เพื่อแม่เจ้านำนี่ แม่กูตาย เพราะว่าคันหลายไปแล้วก็ดอกพ่อข่อยบ่ทันได้อยาก เอาจังซั่น รับเลยนี่นะพ่อเด้อ ไปบอกเขาก่อน เออ นี่เว้ย รับเลยนี่ บ่ต้องขนาดนี้เว้ย โอ้ย นาย จากนั้นขุนแผนตามหาน้องอีวันทองอีสาสัว มันมาอีกแล้ว หัวมันมีอยู่แล้ว มันนั่นก็สร้างเป็น มันก็ว่าซ้ำไหนหรอก โอ้โถ โถ โถ อีวันทอง ในที่สุดกูก็จับได้คาหนังคาเขา แม้แต่พระสงฆ์องค์เจ้ามึงก็บ่ไว้เว้น ผู้ใดฆ่าสิ้น อีวันทอง เอา ว่าบาทเดียวนึง มึงมีใจกับพระสงฆ์องค์เจ้าที่ทำลายศาสนาที่บาปกรรม กูสิตัดคอมึงเสียประจาน บ่ให้คนเป็นเยี่ยงอย่าง เอากันเลย ตัวตาย โอ้ย จะเป็นโง่เนี่ย เอา กูว่ามันใกล้ถืกค้อนบัดนี้ ก็เลยสิบ่ได้ฆ่ากูจักเทื่อเด้ กูสิเอาให้ดอก เอ้า จะเป็นโง่ มึงได้ ลูกกูเนี่ย มึงสิไปไส เอา สิไปไส เอาไง สำนีมึงแอบมีชู้กับพระบ่ ว่า มึงแอบเสี่ยงนิ้วกูไอ้บ่ มึงเอานิ้วมึงมา เอาให้มัน เอาให้มัน เอานิ้วมึงมา เอาให้มัน โอ้ย มึงตีมันมีศีลแน่เว้ย มันสองเทื่อแล้วเนี่ยมึงนี่ อีเว่ เบอร์ เบอร์ พลวี ตีน้องตีนงนั่นตี ระมัดระวังนะ อย่าตีจังสั้น กะตีให้เบิ่งแน่แน่นอน ตีมีศีล เนี่ย ยายแหลมนี่ เล่นแม่งสิ เอา เล่นยังสิเท่าแท้ การแสดงต้องเบิ่งยายแหลมนี่ เราตีเป็นศีลน่ะ ตีเบาๆ แต่ให้มันดังๆ เออ ตีให้น้องเบิ่งได้ เปิดหน้าผาก เปิดแล้ว หนึ่ง สอง แม่มึงอยากคุยเว้ยว่ะ วินบ่ลูก วินบ่ มึงก็ตบเลยนะข่อยคน อันนี้เป็นของข่อย เจ้าสิเอาข่อยไปบ่ได้ โอ้ย อย่าด่าฉัน เจ้าสิบ่อยากเอาเนาะ ในหัวเจ้าอยากเอาขามันเอง แม่มึงเอ้ย อีปอบกินอะไร สันถาดถึงกับอ้อนกู ลุกอ้างมากเลย เอา มุนกะทิ มุนกะทิ บอกผู้ใดล่าเอามันตายรถเขาขัน ผู้ใดล่า จากเดี๋ยวบ่ได้ว่าเด้อ โอ้โห บางคนพาเลี้ยงๆ ก็ต้องพูดแล้วว่า มึงอยากไปลำอยู่แม่มึงแท้ เอ้ย มึงรู้ไหมว่ากูเป็นใคร จักแล้ว กูเวอร์ ยมนินทร์ นามวงศานะเว้ย โอ้ แย่ มึงอยากแต่น้ำนิ้วเป็นบ่ ขี้เดียดนามวงศา เจ้าว่ากูสิถอดให้ นิ้วกูถงยางแตกมาแล้วนะ บักสัตว์ทุกชนิด ขึ้นหลังเลขเหรอ โอ้ ถ้าขาดฟงไปเซลซูมัน ฉันไม่รู้นะ ฉันนอนนา พอมานอนธรรมดาได้เลย เทิงนอนเทิงตด ใส่ละพระ บ่แม่นตด เทิงเฒ่าเทิงบ่สดใส เขาเอิ้นลมพัดขี้ ยายเอ๋ ยายเอ๋ กูนี่แหละ มันถือไก่มดลูกกูยังมาหาแทน กูแล้ว กูนี่แล้วยังมาหาอยู่ ป๊าด บักหลา โอ้ย เสียอารมณ์ บักหลาแม่มึงตี แต่แม่มึงเอิ้นกูพี่อ้ายอยู่ จักแม่เห็นผ้าคลุมหน้าผากมา มันกะมอมมาตั้งแต่หุ่มแม่ ลุกขึ้นสิน้อง เคยตายเปล่า ตายมาแล้วสองครั้ง เคยตายไหม โอ้ย เคยตายหรือเปล่า โอ้ย แล้วเป็นพระจริงหรือพระปลอมเนี่ย พิสูจน์เนี่ย เอ้ย พิสูจน์ได้เลย